Amreng Subdivision Irrigation Office Kheroni under Doyangmukh scheme along pen ajir dingklui apor pen lang kipipedet ajok Kheroni Chariali adung arei malom ajahak otlangno atum irrigation a-canal JCB pen patong plinplinsi tovar selam pondetlo. Irrigation canal kaselam ahut compensation pipo alam do. Patta kedo atum aphan anke compensation pipu. Bangso alamthe Irrigation Department angno along anke lelo. Inquiry dobomlo pusi off camera pen department amonit atum thanpon. Lasi labangso aputhak Karbi Anglong Autonomous Council ahin pen kopisi keklem ponjima lake aporsi chini ponlongpo. Bangso alam ke aputhak pherangke atum kahumri dam ahut nangkepachinidun alamthe arjutha. মই সুধিম নে? কৰিলোঁ। কৰাৰ পিছত সিহঁতে মানা কৰে মোক, আহা, ইয়াতে টয়লেটলৈকে কৰি দিয়ে, ৰাস্তাটো কাটি দিছে। ৰামজী চাহেব দেখিছে, ইয়াততো গাড়ী, বাইক একো অহা যোৱা মোৰ 12 তাৰিখৰ পৰা প্ৰব্লেম হৈ আছে। মই মেণ্টেলিও হাৰাছমেণ্ট দিছে আৰু সিহঁতে পৰিয়ালৰ পৰা বিভিন্ন ধৰণৰ আক্ৰমণ কৰা নিচিনা কৰি আছে। সেইটো কাৰণে এইটো গভৰ্ণমেণ্ট ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ অলৰেডি পইচা দিয়াও মাটি, এইটো ডিপাৰ্টমেণ্টে অলৰেডি ইয়াত পইচাও দিছে, কম্পেনচেশ্যন দিছে। এতিয়া এইটো ইৰিগেশ্যন ওৱান বিটটো ৰাস্তা হয়, এইটো কাৰণে মই এইটো ৰাস্তাৰ পৰা অহা যোৱা কৰোঁ, নিজৰ খেতি আৰু ঘৰ। কিন্তু আজি মোক তেওঁলোকে এই ৰামজী শ্বাহ আৰু লাল বাহাদুৰ যাদৱে প্ৰব্লেম দি আছে। সেইটো কাৰণে মই ইৰিগেশ্যন ডিপাৰ্টমেণ্টতো জনাইছোঁ আৰু মই ভাবিছোঁ DC ছাৰক হেৰি এপ্লিকেশ্যন কৰিম আৰু ইয়াত তদন্ত কৰিবৰ কাৰণে মই সাজু আছোঁ। ইয়াত যে নালা ভাঙিছে, এই কোনে ভাঙিছে আপুনি জানে নেকি? ৰামজী শ্বাহ। আৰু? লাল বাহাদুৰ যাদৱ। প্ৰশাসনে একো একশ্যন লোৱা নাই নেকি? মই OC ছাৰক থানাত এনে ভাৰ্বেলি জনাইছোঁ, অলপ ইংগিত কেৰাৰে। তেওঁলোকে এই ৰামজী শ্বাহে গৈ ক্ষমা বিচাৰিছে নে কি কৰিছে ইমানলৈকে মই নাজানো। এতিয়ালৈকে কি পৰ্যায়ত আছে সেইটো ইমান মোৰ খবৰ নাই। Kheroni pen Mohan Teron, Karbi Anglong Live.